हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। दंडवत प्रणाम। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी, దండవత్ ప్రణాం. హరే కృష్ణ భక్తులందరికీ కూడా ప్రతి ఒక్కరికి పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనాలు. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మह्यं ददाति स्वपदान्तिकम्. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. सप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते जयपताका स्वामिन् इति नामिने. नमो आचार्य पादाय निताय कृपप्रदायिने गौरकथा दामदाय नगरग्रामचारिणे. नमः ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिन् इति नामिने. नमस्ते सरस्वती देव गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशाचारिणे. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्तवृंद. हरे कृष्ण हरे राम राम राम. మనస్ఫూర్తిగా ఆశీర్వదించాం. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈ రోజు నా గురువు గారు జయప్రతాప్ మహారాజు గారు మరియు శ్రీల ప్రభుపాదుల వారు నాకంత మేరను పలికిస్తున్నాను. పలుకుతాను. 3వ స్కందము 6వ అధ్యాయం మొదటి శ్లోకము. The Rishi Maitreya said, the Lord thus heard about the suspension of the progressive creative functions of the universe due to the non-combination of his potencies, such as the Mahatattva. Rishi Maitreya said, the Lord thus heard about the suspension of the progressive creative functions of the universe due to the non-combination of his potencies, such as Mahatattva. There is nothing wanting in the creation of the Lord. All the potencies are there in a dormant state. But unless they are combined by the will of Lord, nothing can progress. The suspended progressive work of creation can only be revived by the direction of the Lord. So, ఎంతో అద్భుతంగా చెప్పారు. అన్నీ కూడా భగవంతుడికి కావాల్సినవి అన్నీ కూడా ఉన్నాయి, భగవంతుడి దగ్గర ఉన్నాయి. భగవంతుడికి ఏది అవసరం లేదు. ప్రకృతిలోని కూడా జీవులు అందరూ కూడా, జీవులు కానీ లేకపోయినా మహత్తత్వము, ఆ రకంగా మహత్తత్వం ప్లస్ భగవంతుని యొక్క దృష్టి, ఆ దృష్టి రెండు సోకితే గాని ఏది కూడా, మనం ఆల్రెడీ చూసాము. ఫస్ట్ మానసిక స్థితిలోని ఒకటి తయారైనది, దానికన్నిటికీ కూడా భగవంతుని దృష్టి పడిన తర్వాతే అది నెక్స్ట్ క్రియేషన్ అనేది జరిగింది. బట్ అదర్వైజ్ భగవంతుని దృష్టి పడేంత దాకా ఏది క్రియేషన్ అనేది జరగదు. సెకండ్ శ్లోకం. The super powerful Lord then simultaneously entered into the 23 elements with the goddess Kali, his external energy, who alone amalgamates all the different elements. భగవద్గీతలో కూడా ఉన్నది ఆ 23 ఎలిమెంట్స్ గురించి. ఎవరైనా చెప్పగలరా? వాయిస్ శ్లోకమా ప్రభుజీ? అసలు ఏ చాప్టర్ లో ఉన్నది అనేసి 23 ఎలిమెంట్స్ గురించి ఇచ్చున్నారు. సెకండ్ చాప్టర్ ప్రభుజీ. ప్రభుజీ 20 క్షేత్రజ్ఞ విభాగ యోగంలో వస్తుంది ప్రభుజీ. భూమి రాపో అనలో వాయువు దాంట్లో కూడా వస్తుంది ప్రభుజీ. భూమి రాపో అనలో 8 24 కమ్మనో బుద్ధిరేవచ. అవును.
అమ్మనో బుద్ధిరేవ 24 అవును కరెక్ట్ 24 ఎలిమెంట్స్. అహంకార ఇతిమాన్ అది భిన్న ప్రకృతి రష్టద, అది 8 ఆ ప్రకృతి రష్టద 8 ఎలిమెంట్స్ కానీ అది 8 గురించే ఇచ్చున్నారు. కానీ ఇక్కడ 24 ఎలిమెంట్స్ గురించి ఇచ్చున్నారు. ఎక్కడ ఇచ్చారు ఎవరైనా చెప్పగలరా? 13 ప్రభుజీ 13 చాప్టర్ లో కూడా ఇస్తారు. 13th చాప్టర్ భూమిలోని వాసనని వన్యన్స్ అని 24 ఎలిమెంట్స్ ఏదేది అనేసి పంచభూతాలు పంచేంద్రియాలు. హరే కృష్ణ ప్రభుజీ 15th చాప్టర్ పంచభూతాలు పంచభూతాలు పంచేంద్రియాలు పంచేంద్రియాలు పంచకర్మేంద్రియాలు 13th అనుకుంటాను. మనస్సు బుద్ధి అహంకారం. ప్రభుజీ స్తోత్రం అది చక్షుస్పర్శనం టోటల్ గా రసనం 24 వస్తుంది. నేను చెప్పనా? ఏది ప్రభుజీ చెప్పండి 13th చాప్టరు పంచేంద్రియాలు వాళ్ళ లక్షణాలు 10 వస్తాయి. సూక్ష్మాంశాలు మనసు బుద్ధి అహంకారం 3 వస్తాయి. జ్ఞానేంద్రియాలేమో 5, కర్మేంద్రియాలు 5, అదే కాళ్ళు చేతులు అవి ఇవి 23 మహత్వత్వం అంటే అవ్యక్తమైనది. అది హరే కృష్ణ ప్రభుజీ 13వ అధ్యాయంలో 5వ శ్లోకం మహాభూతాన్ని అహంకారో బుద్ధి ఆరో శ్లోకము 7వ శ్లోకం ఇంద్రియాలు శ్లోకం టోటల్ 23 వచ్చాయి కదా. 13వ అధ్యాయంలోని 5 పంచమహాభూతాలు అంటే భూమి, నీరు, అగ్ని, వాయు, ఆకాశము. నెక్స్ట్ 3 సూక్ష్మ శరీరాలు అంటే మనసు బుద్ధి అవ్యక్తము బుద్ధి మనసు కాదు అవ్యక్తము బుద్ధి మరియు మిథ్యా అహంకారం. నెక్స్ట్ 5 జ్ఞానేంద్రియాలు, నెక్స్ట్ 5 కర్మేంద్రియాలు, 5 తన్మంత్రాలు అండ్ ఆఖరిది మనసు. సో ఈ రకంగా టోటల్ గా 24. సో 24 ఎలిమెంట్స్ అవన్నీ కూడా వస్తాయి. సో దాని నుంచి వచ్చేది ఏంటి అంటే వాటి కాంబినేషన్ వల్ల వచ్చేది సుఖము, బాధ, కోరిక, ద్వేషము. ఈ 4 కూడా ఈ 24 వాటి కాంబినేషన్ నుంచి వచ్చేటివే ఇవి. కాబట్టి ఇది మనకి భగవద్గీతలో ఇచ్చున్నారు. సేమ్ దాన్నే మనకి ఇక్కడ చెప్తున్నారు అనమాట. So the supreme powerful Lord then simultaneously entered into the 23 elements with the goddess Kali, his external energy, who alone amalgamates all the different elements. The ingredients of matter are counted as 23. The total material energy, false ego, adi deinto ichesaru. False ego, sound, touch, form, taste, smell, earth, water, fire, air, sky, eye, ear, nose, tongue. So వీటిని నేను కేటగిరీస్ వైజ్ గా చెప్పాను నేను. And leg, evacuation organ, genitals, speech and mind all are combined together by the influence of time and are again dissolved in course of time. Time therefore is the energy of the Lord and acts in her own way by the direction of the Lord. The energy is called Kali and is represented by the dark destructive goddess generally worshipped by persons influenced by the mode of darkness or ignorance in material existence. సో కొంతమంది మీరు దీని సైడ్ వెళ్ళారంటే వెస్ట్ బెంగాల్ సైడ్ ఈ కాళీ పూజ అనేది జరుగుతూ ఉంటుంది. మామూలుగా కొంతమంది బ్లాక్ మ్యాజిక్ అంటారు, వాళ్ళు కూడా కాళీదేవినే పూజ చేస్తారు. సో ఈ రకంగా కాళీదేవి పూజ అనేది ఎవరైతే అజ్ఞానంలో ఉంటారో వారు కాళీదేవిని పూజ చేస్తూ ఉంటారు. In the Vedic hymn, the process is described as Moola Prakritir, Avyaktir, Mahadadaya Prakriti, Vikratayah, Sapta Shodashakshastu Vikaro, Na Prakritir, Na Vikriti Purusha. The energy which acts as material nature in a combination of 23 ingredients is not the final source of creation. Yes, ఇక్కడ ఈ 23 తత్వాలు ఉన్నాయి మనకి.
ఆల్రెడీ 23 తత్వాలు ఉన్నాయి, కానీ అయినప్పటికీ కూడా దాని నుంచి మనకి జీవులు దాని నుంచి సృష్టింపబడరు. ఎందుకు సృష్టింపబడరు? సింపుల్, భగవంతుని దృష్టి దాని మీద పడితేనే అది ఇనిషియేట్ అవుతుంది. The Lord enters into the elements and applies his energy called Kali. In all other Vedic scriptures, the same principle is accepted. So, Brahma Samhitalo kuda ichunar. Eko pyo rasaitam rasai jagatanda kotim yakshira jagadanda sayaya danta andantara saparama damadi purusham tamaham bhajami. So that meaning is here. I worship the primeval Lord Govinda, who is original personality of Godhead. By his partial plenary expansion, Mahavishnu, he enters into the material nature and then into each and every universe as Garbhodakashayi Vishnu, and then as Kshirodakashayi Vishnu into all elements, including every atom of matter. Such manifestation of cosmic creation are innumerable both in universes and in the individual atoms. So ఇక్కడ భగవంతుణ్ణి పూజిస్తున్నారు. సో ఎందుకు అని అంటే బై హిస్ పార్షియల్ ప్లినరీ ఎక్స్పాన్షన్ మహావిష్ణు హీ ఎంటర్స్ ఇంటూ మెటీరియల్ నేచర్. సో ఫస్ట్ భౌతికమైన ప్రకృతిలోకి వస్తారు, అండ్ దెన్ ఇంటూ ఈచ్ అండ్ ఎవ్రీ యూనివర్స్. సో కారణోదకశాయి విష్ణు అంటే మహావిష్ణు. సో ఫస్ట్ కృష్ణుడి యొక్క ఇది ఎక్స్పాన్షన్ సంకర్షణ. సో అంటే బలరాముడు ఫస్ట్ ఎక్స్పాన్షన్, బలరాముడు. దాని తర్వాత ఆ రకంగా ఎక్స్పాండ్ అయినాక సో జీవ ప్రకృతిని ఈ రకంగా జీవులందరినీ అండ్ మొత్తం దీన్నంతా కూడా మెయింటైన్ చేయాలి అంటే, భూలోకాల్ని మెయింటైన్ చేయాలి అని అంటే దానికోసం అని సృజించినది ఫస్ట్ అవతారం ఏది అంటే పురుష అవతారాల్లో మహావిష్ణు ఆర్ కారణోదకశాయి విష్ణు. సో కారణోదకశాయి విష్ణు తర్వాత గర్భోదకశాయి విష్ణు. గర్భోదకశాయి విష్ణు ప్రతి ఒక్క జగదాండంలోకి వచ్చారు, అండ్ అక్కడి నుంచి గర్భోదకశాయి విష్ణు మళ్ళీ ఫర్దర్ గా ఎక్స్పాండ్ అయ్యారు క్షీరోదకశాయి విష్ణు అని. ఈ రకంగా క్షీరోదకశాయి విష్ణు ప్రతి అణువులోని ప్రతి జీవుడిలోని ఉంటారు, అండ్ ప్రతి జగదాండంలోని కూడా గర్భోదకశాయి విష్ణు ఉంటారు. అండ్ వీటన్నిటినీ కూడా చూసుకునేది కారణోదకశాయి విష్ణు. అతని యొక్క చెమట పోర్స్ లోని స్వెట్ పోర్స్ నుంచి కొన్ని అనంత కోటి బ్రహ్మాండాలు సృజింపబడుతూ ఉంటాయి. అతని శ్వాస లోపల పీల్చుకున్నప్పుడు ఎన్నో కొన్ని కోట్లాది జగదాండాలు లోపలికి వెళ్ళిపోతాయి, అది వినాశనం అయిపోతాయి. మళ్ళీ అతను ఎప్పుడైతే బయటకి ఊపిరి వదులుతారో ఆ ఊపిరితో పాటు ఎన్నో కొన్ని కోట్లాది జగదాండాలు మళ్ళీ సృజింపబడతాయి. Similarly, in Bhagavad Gita, "O Arjuna, there is no necessity of you knowing about my innumerable energies." సో భగవద్గీతలోని 10th చాప్టర్లోని ఆఖరికి ఇవంతా చెప్పిన తర్వాత, విభూతులన్నీ చెప్పిన తర్వాత కృష్ణుడు చెప్తారు అర్జునుడికి, "O Arjuna, there is no necessity of you knowing about my innumerable energies." సో కిం జ్ఞాతేన తవ అర్జున, అసలు తెలుసుకొని ఏం చేస్తావు అయినా ఇదంతా. సో ఏకాంశేన స్థితో జగత్, ఐ ఎంటర్ ఇన్ టు ది మెటీరియల్ క్రియేషన్ బై మై పార్షియల్ ప్లినరీ ఎక్స్పాన్షన్. పరమాత్మ ఆర్ ది సూపర్ సోల్ అంటే ఇక్కడ క్షీరోదకశాయి విష్ణు రూపంలో నేను ప్రతి ఒక్కరి హృదయంలోని పరమాత్మ స్వరూపుడుగా ఉంటాను నేను అని అంటున్నారు. ఇన్ ఆల్ ది యూనివర్సెస్ అండ్ ఇన్ ఆల్ ది ఎలిమెంట్స్ దేర్ ఆఫ్. సో ప్రతి ఒక్క అణువులోని నేను ఉంటాను. అండ్ దస్ ది వర్క్ ఆఫ్ క్రియేషన్ గోస్ ఆన్. ఈ రకంగా సృజన అనేది జరుగుతుంది అని చెప్తున్నారు భగవంతుడు. భగవద్గీతలో కూడా ఇదే చెప్పారు. The wonderful activities of material nature are due to Lord Krishna, and thus he is the final cause or the ultimate cause of all causes. So sarva karana karanaha. సో అందుకోసమే మనకి దీంట్లోని కూడా మనకి మన బ్రహ్మ సంహితలోని దానికోసమనే చెప్పుకుంటారు. ఈశ్వర పరమకృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వ కారణ కారణ. అన్ని కారణాలకి కారకుడు కృష్ణుడు. సో అన్నిటికీ
జగత్ కోటి ఇవంతా కూడా మనందరం కూడా సృజింపబడే దానికోసం ఎవరు కారణుడు అంటే మహత్తత్వము. మహత్తత్వానికి కారకులు ఎవరు అంటే మళ్ళీ కృష్ణుడు. అన్నిటికీ కారకులు జగత్, దీనికి సృజింపబడే దానికోసం కారకులు ఎవరు అని అంటే మహత్తత్వం. అలాంటి ఆ మహత్తత్వాన్ని సృష్టించిందే కృష్ణుడు. సో కాబట్టి ఈ రకంగా మనం ఏది చూసినా సరే కూడా భగవంతుడు అన్నిటినీ కూడా సృష్టి చేయించింది సృష్టికర్త భగవంతుడు. కాబట్టి భగవంతుడిని అన్ని జగాలన కూడా సర్వకారణ కారణ, అతని మూలం, అతని వల్లనే యాక్చువల్ గా సర్వము సృజింపబడ్డాది. అతను ఎప్పుడైతే ఈ రకంగా కోరుకుంటారో తన సుప్రీం విల్ అనే దాన్ని బట్టే సృజన అనేది జరుగుతుంది. Thus, when personality of Godhead entered into the elements by his energy, all the living entities were enlivened into different activities, just as one is engaged in his work after awakening from sleep. So, actually, అప్పటిదాకా జీవులందరూ కూడా ఒకలాంటి ప్రగాఢ నిద్రలో ఉంటారు. సో ఎప్పుడైతే భగవంతుడి యొక్క కరుణా దృష్టి సోకుతుందో అప్పుడు మళ్ళీ జీవులందరూ మళ్ళీ వాళ్ళ లైఫ్ లోకి వస్తారు. Thus, when personality of Godhead entered into the elements by his energy, all the living entities were enlivened into different activities. సో ఆ రకంగా వారికి ప్రతి ఒక్కరికి కూడా వారు ఈ దీంట్లోని మహత్తత్వం ద్వారా, మరియు మహత్తత్వం అంటే ఇక్కడ ఖాళీ రూపంలోను, అండ్ నెక్స్ట్ భగవంతుడు. సో కృష్ణుడి యొక్క కరుణా దృష్టి ఎప్పుడైతే వస్తుందో అప్పుడు జీవులందరూ కూడా మళ్ళీ వాళ్ళ దీంట్లో కర్మ చక్రంలోని రావడం స్టార్ట్ అయ్యారు. ఎవ్రీ ఇండివిజువల్ సోల్ రిమైన్స్ అన్కాన్షియస్ ఆఫ్టర్ ది డిజల్యూషన్ ఆఫ్ ది క్రియేషన్ అండ్ thus enters into the Lord with his material energy. So the individual living entities are conditioned souls everlastingly. But in each and every material creation, they are given a chance to liberate themselves and become free souls. They're all given a chance to take advantage of the Vedic wisdom and find out what is their relationship with the Supreme Lord, how they can be liberated, and what the ultimate profit is in such liberation. By properly studying the Vedas, one becomes conscious of his position and thus takes the transcendental devotional service of the Lord and is gradually promoted to the spiritual sky. Gradually promoted అన్నారు. సో ఎందుకు అని అంటే మన జీవులకందరికీ కూడా ఈ లోకానికి మనం సంహవ్ వచ్చేసాము. ఇప్పుడు మనం ఎలా వచ్చాము, ఎందుకు వచ్చాము, ఎప్పుడు వచ్చాము, ఎంతమంది వచ్చాము అన్నది ఇమ్మెటీరియల్. సంహవ్ మనకి రోగం అనేది వచ్చేసింది. రోగం అనేది వచ్చిన తర్వాత ఎలా వచ్చింది అనేది తెలుసుకునే దానికంటే కూడా దాని చికిత్స ఏంటి, ఆ రోగం నుంచి మనం విముక్తులు ఎలా అవ్వాలి అనేది ముందు మనం ఆలోచించాల్సింది. సో కాబట్టి మనకి ఈ రోగం అనేది వచ్చింది, మనం మెటీరియల్ నేచర్ మీద మనం ఆధిపత్యం వహించాలి అని. సో మనం ఇప్పుడు చేయాల్సింది ఏంటి అని అంటే ఫస్ట్ ఆఫ్ ఆల్ మనం తెలుసుకోవడం, ఈ సఫరింగ్ నాకు ఎందుకు వస్తుంది, ఈ సఫరింగ్ కి ఫుల్ స్టాప్ అంటూ ఉందా. దాంట్లో కూడా రెండు పద్ధతులు ఉన్నాయి. ఒకటి అన్వేషించుకుంటూ వెళ్ళడం. సో జ్ఞాన యోగులు, ధ్యాన యోగులు చేసేది అన్వేషణ. వారు తెలుసుకోవాలి అనుకుంటారు, వారి జ్ఞానము ద్వారా, వారి ధ్యానము ద్వారా తెలుసుకోవాలనుకుంటారు ఏ రకంగా వారు ఈ కష్టాల నుంచి బయటకు పడగలరు అని. ఇంకొక కేటగిరీ ఆఫ్ పీపుల్ ఉన్నారు, ఎవరైతే అసలు వారికి ఇది సంబంధమే లేదు, అజ్ఞానం అంధకారంలో బ్రతికేస్తూ ఉన్నారు. సో అజ్ఞాన అంధకారంలో బ్రతికేస్తున్న వారికి కనీసం ఎవరైనా వచ్చి చెప్తే ఈ రకంగా నేను విడుదల చేసుకోగలవు అని అంటే వారు విడుదల కోసం ప్రయత్నిస్తారు. కానీ హాఫ్ నాలెడ్జ్ అనేది చాలా చాలా డేంజరస్. సో ఎవరైతే జ్ఞానయోగులు, ధ్యానయోగులు ఉన్నారో వారికి హాఫ్ నాలెడ్జ్ ఉన్నది. వారికి తెలుసు వారు ఈ లోకంలో ఇరుక్కోనున్నది కేవలం వారు ప్రభు అనే ఒక భావన వాళ్ళలో వచ్చింది కాబట్టి ఇక్కడికి వచ్చారు అని. కాబట్టి దాని నుంచి బయటకు రావాలి అని అంటే
వారు ఇప్పుడు అన్వేషణ, వారికి సగం జ్ఞానం ఉన్నది, సగం మాత్రమే ఉంది, మిగతా సగం తెలియదు. భగవద్గీత అనేది చదివి ఉంటే వారికి అర్థమై ఉంటుంది, వారు అది చదవలేదు. కాబట్టి వాళ్ళు ఏంటి అని అంటే ఇంకా విశ్వ ప్రయత్నం చేస్తున్నారు ఏదో ఒక రకంగా వారు ఈ లోకం నుంచి బయటకు పడేదానికి. కానీ వాళ్ళ మార్గం, ఎంచుకున్న మార్గం తప్పు, జ్ఞానయోగము, ధ్యాన యోగము. కాబట్టి ఇక్కడ మనకి చెప్తున్నది ఏంటి అని అంటే చాలా సింపుల్ ప్రాసెస్ చెప్తున్నారు, భక్తి యోగము. భక్తి యోగంతో మనం కేవలం మనం ఎవరు అనేది తెలుసుకోవడం మాత్రమే కాదు, ఫైనల్ గోల్ అనేది అంటే మనకు గమ్యస్థానం కనిపించేస్తుంది. సో భక్తులు అనే వారికి గమ్యస్థానం తెలుసు, ఏ దారిలో వెళ్ళాలి అనేది తెలుసు, జస్ట్ అక్కడికి చేరుకుంటారు. కానీ కొద్దిగా టైం పట్టచ్చు. ఎవరైతే అతి త్వరగా ఈ భక్తి యోగాన్ని స్వీకరిస్తారో వారు అతి త్వరగా చేరుకుంటారు. కానీ ఎవరికైతే భక్తి యోగం అనేది గమ్యస్థానం అనేది తెలుసు, కానీ వారు పరిపూర్ణంగా అవలంబించలేకపోతున్నారు అని అంటే కూడా స్టిల్ వారికి ఏంటంటే టైం పడుతుంది, కానీ వాళ్ళు ఫైనల్ డెస్టినేషన్కి అయితే చేరుకుంటారు. మన ఫిజిక్స్ లో కూడా స్కేలార్ అండ్ వెక్టార్ అని ఉన్నది. సో స్కేలార్ అంటే విచ్ హస్ గాట్ మ్యాగ్నిట్యూడ్ బట్ నో డైరెక్షన్. వారికి గమ్యస్థానం అంటే ఎక్కడ అనేది తెలియదు, వాళ్ళు ఎక్కడ పడితే అక్కడికంతా పరిగెత్తు ఉంటారు. వేగం అనేది ఉన్నది, సో ఆ రకంగా ఉత్తి వేగం పెట్టుకొని గమ్యస్థానం ఎక్కడ అనేది తెలియకపోతే ఎక్కడ చేరుకుంటారు, ఉపయోగం లేని ప్రయాణం అది. గమ్యస్థానం అనేది ఫస్ట్ తెలుసుకొని ఆ దిక్కులోనే మనం ప్రయాణం ముందు సాగిస్తే ఎప్పుడో ఒకప్పుడు మనం చేరుకుంటాము. అందుకోసమే భగవద్గీతలో భగవంతుడు కూడా చెప్పారు ఏంటి అని అంటే ఎవరైతే అజ్ఞానులు ఉంటారో, ఎవరైతే దుష్కృతులు దుష్కృతినో మూఢ, ఎవరైతే దుష్కృతినో మూఢ కూడా కాదు, ఎవరైతే చెడు కార్యకలాపాలు చేస్తుంటారో, సో అలాంటి వాళ్ళు కూడా, కాకపోతే వాళ్ళకి సమ్యక్ వ్యవస్థితో హి సహా, కాకపోతే వారికి ఒకవేళ కానీ భగవంతుని పట్ల భక్తి అనేది తెలుసు, భక్తి అనేది చెయ్యాలి అని అంటే అటువంటి వారు ఎప్పుడో ఒకప్పుడు భగవద్ధామానికి చేరుకునే లాంటి పనులే చేస్తారు, వాళ్ళు చెడు పనులు అయితే చేయరు. భగవద్గీతలో అది కూడా చెప్తున్నారు. కాబట్టి మనకు తెలుసుకోవాల్సింది ఏమంటే ఫస్ట్ థింగ్ భగవంతుడికి మనం దాసులు అనే విషయాన్ని తెలుసుకొని మనం ఎవరము, మనం ఏం కార్యకలాపాలు చేయాలి అనేది కరెక్ట్ గా తెలుసుకుంటే వాళ్ళు మెల్లిమెల్లిగా చేరుకుంటారు. సో గ్రాడ్యువల్లీ ప్రమోటెడ్ టు ది స్పిరిచువల్ స్కై. The individual souls in the material world engage in different activities according to their past unfinished desires. సో వీటన్నిటికీ మళ్ళీ మళ్ళీ భౌతిక ప్రపంచంలోని మనం జన్మ తీసుకునే దానికి కారణం ఏంటి అని అంటే కామ్య కర్మలు. సో కామ్య కర్మలు అనేది మనం పెట్టుకుంటున్నాము, ఏదో ఒక కోరిక అనేది పెట్టుకుంటున్నాము, ఆ కోరిక పూర్తి అవ్వట్లేదు. ఆ కోరిక కొంత పూర్తి అవుతుంది, మిగతాది పూర్తి కానప్పుడు మనం ఏం చేస్తున్నాము, శరీరం త్యాగం చేసేటప్పుడు ఆ కార్యకలాపాల గురించి ఏదైతే మనకి పూర్తి కాలేదో దాని గురించే ఆలోచిస్తూ మననం చేస్తూ శరీరాన్ని త్యాగం చేస్తాం. కొంతమంది వాళ్ళ పిల్లల గురించి ఆలోచిస్తూ, కొంతమంది వాళ్ళ మనవలు మనవరాళ్ళ గురించి, కొంతమంది ఆస్తి గురించి, కొంతమంది వారి యొక్క బలగం గురించి, పొజిషన్ గురించి, పదవి గురించి, వాటన్నిటి గురించే మననం చేస్తూ వారు శరీరం త్యాగం చేస్తారు. యమ్యం వాపి స్వరం భావం త్వజంతంతే కలేవరం తాం తాం ఏవైతే కౌంతేయ సదా తద్భావ భావిత. వారు ఏ కోరికతో అయితే చనిపోతారో దానికి అనుగుణంగా వారికి వచ్చే జన్మ అనేది వస్తుంది. ఈ రకంగా వారు, కాబట్టి ఈ లోకంలోనే మనం పైనకి కిందకి పైనకి కిందకి అవుతూనే ఉన్నాం, మళ్ళీ ఇక్కడే జన్మం తీసుకుంటున్నాం. కానీ మనం చేయాల్సింది ఏంటి, ఒక్కసారి కృష్ణుడి పక్కకి చూసి మనం హరే కృష్ణ మహామంత్రం అనేది జీవిత కాలంలోని ప్రతిరోజు ప్రాక్టీస్ చేస్తూ ఉంటే, 16 మాలలు ప్రతిరోజు చేస్తూ ఉంటే అప్పుడు మనం ఇంకా ఆలోచించవలసిన అవసరం లేదు. అంతకాలంలోని మనం ఒకవేళ చెప్పలేకపోయినా సరే కూడా, సో దీంట్లోని కూడా చెప్తున్నారు మనకి ఏం పురాణం అది, గరుడ పురాణం. గరుడ పురాణం కాదు వరాహ పురాణం. వరాహ పురాణంలో చెప్తున్నారు, మనం ఒకవేళ ఏదో ఒక కారణవశాత్తు మనం భగవంతుణ్ణి శరీరం త్యాగం చేసేటప్పుడు మనం కానీ తలుచుకోలేకపోతే
భగవంతుడే వస్తారంట, వచ్చి మనల్ని తీసుకెళ్ళిపోతారు. తీసుకెళ్ళిపోయి మనకి ఆ రకంగా భగవంతుడు మనకి తిరిగి మళ్ళీ భగవంతుడు లోకానికి మనల్ని తీసుకెళ్ళిపోతారు. ఏదైనా వాచాది దోష వల్ల మనం ఒకవేళ కానీ చేయలేకపోతే, భగవంతుని యొక్క నామము మనం స్మరించుకోలేకపోతే, అప్పుడు భగవంతుడే వచ్చి తీసుకెళ్తాను అని అంటున్నారు. సో కాబట్టి మనం కూడా ఇది కూడా గుర్తుపెట్టుకోవాల్సింది, భగవంతుడికి మనం చాలా చాలా ప్రియం. కాబట్టి భగవంతుడు మనల్ని, మనం చేయాల్సింది ఏంటంటే జీవిత కాలంలోనే మనం ప్రాక్టీస్ చేస్తూ ఉండాలి. ప్రాక్టీస్ చేస్తూ ఉన్నాము అని అంటే భగవంతుడిని తలుచుకునేది. సో ప్రతిరోజు మనం ఖచ్చితంగా 16 మాలలు మనం జపం చేస్తూ ఉన్నాము అని అంటే భగవంతుడు ఖచ్చితంగా మనల్ని ఫైనల్ గా మనల్ని తీసుకెళ్ళిపోతారు. శ్లోకం ప్రభుజీ నేను చదివేదా ప్రభుజీ శ్లోకం? ఇది వాచాది దోషేన మద్భక్తో మాం నచ స్మరేత్. ఒకవేళ వాతాది దోషేన ఇది వారికి గరుత్మంతుడు భుజాల మీద ఎక్కుకొని వెళ్ళిపోతారు కదా, శ్లోకం చదవమంటారు ప్రభుజీ. నయామి పరమం స్థానం అత్తిరాదిగతిం వినా గరుడ స్కందం ఆరోప్య యథేచ్ఛం అనివారితః. వరాహ పురాణంలో ఇప్పుడు మీరు చెప్పారు. హరే కృష్ణ. ఓకే, ధన్యవాదాలు. వరాహ పురాణంలో చెప్పుకున్నారు, యది వాతాది దోషేన మద్భక్తో మాం నచ స్మరేత్. అంటే ఒకవేళ వారికి మాటలు రాని విధంగా ఉండేటప్పుడు, ఒకవేళ వారికి సంహౌ వారి యొక్క ఫిజికల్ ఇనబిలిటీస్ వల్ల ఒకవేళ ఇది వాతాది దోషేన, సో ఒకవేళ వారికి ఏదైనా దోషం వల్ల వాళ్ళు కానీ మద్భక్తో మాం నచ స్మరేత్, నన్ను ఒకవేళ తలుచుకోలేకపోతే, వాళ్ళ మనసులో ఉంది నన్ను తలుచుకోవాలంటే భగవంతుడు చెప్తున్నారు, వారికి ప్రతి ఒక్క జీవుడికి మనసులోని ప్రతి ఒక్క భక్తుడికి, జీవుడికి కాదు ప్రతి ఒక్క భక్తుడికి భగవంతుడిని తలుచుకోవాలి అని అనిపిస్తుంది అంతకాలంలోని. కాకపోతే వాతాది దోషం వల్ల ఒకవేళ తలుచుకోలేకపోతే అహం స్మరామి మద్భక్త నయామి పరమ గతిం, అంటే నేనప్పుడు తలుచుకుంటాను నా భక్తుడిని అని అంటున్నారు భగవంతుడు. భగవంతుడే మనల్ని తలుచుకొని మనల్ని తన లోకానికి తీసుకెళ్తాను అని అంటున్నారు భగవంతుడు. కాబట్టి మనం దీని గురించి వరి అవ్వాల్సిన అవసరం లేదు. మన జీవిత కాలంలోని మనం ప్రతిరోజు 16 మాలల జపం, ఆ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అనేది మనం పాటిస్తూ ఉన్నాము అని అంటే తప్పకుండా ఖచ్చితంగా భగవంతుడు మనకి ఆ అవకాశాన్ని కలిగిస్తారు. సో కాకపోతే ఇది గ్రాడ్యువల్ ప్రాసెస్. ఇది సో మెల్లిమెల్లిగా మనం తెలుసుకుంటాం. The individual souls in the material world engaged in different activities according to their past unfinished desires. After the dissolution of a particular body, the individual soul forgets everything. But the all-merciful Lord, who is situated in everyone's heart, as they witness the super soul, awakens him and reminds him of his past desires, and thus he begins to act accordingly in his next life. సో మత్త స్మృతి జ్ఞానం అపోహనం చ, ఆ అపోహనం కూడా మనకి భగవంతుడు వల్లనే వస్తుంది. మర్చిపోతాం మనం, వచ్చే జన్మ తీసుకుంటాము, ప్రీవియస్ జన్మలో చేసిన పాపాలు కోరికలు అన్ని మర్చిపోతాము. కానీ భగవంతుడు మాత్రం అనాది కాలంగా మనతో పాటే, ఈ జీవాత్మతో పాటు పరమాత్మ ఉన్నారు. కాబట్టి పరమాత్మ మనకి గుర్తు చేయిస్తారు, నీకు ఈ కోరిక కింద జన్మలో మిగిలిపోయింది, ఈ జన్మలో దాన్ని పూర్తి చేసుకొని దానికి అనుగుణంగా కొత్త శరీరం అనేది మనకు వస్తుంది. దిస్ అన్సీన్ గైడెన్స్ ఈస్ డిస్క్రైబ్డ్ యాజ్ ఫేట్. కాబట్టి మనం ఏదైతే రాత అని అనుకుంటామో అది మన పూర్వ జన్మలోని మనం చేసుకున్న కర్మల యొక్క ఫలితం. అది దాన్నే మనం కర్మ చక్రము అని అంటాం. సో అండ్ ఎ సెన్సిబుల్ మ్యాన్ కెన్ అండర్స్టాండ్ that this continues his material bondage in the 3 modes of nature. కాబట్టి వారికి ఒక జీవుడు ఎవరైతే ఈ రకంగా ఒక కోరిక అనేది పెట్టుకుంటాడో, లేక తను ఏదైనా తన కర్మ చక్రం యొక్క ఫలితాన్ని అనుభవిస్తున్నాడో,
ఒక భక్తుడు ఆలోచన విధానము, ఒక నార్మల్ జీవుడు ఆలోచన విధానం రెండు వేరే వేరేగా ఉంటుంది. ఒక నార్మల్ జీవుడు ఏమనుకుంటారంటే కష్టాలు వచ్చినప్పుడు నాకే ఎందుకు వస్తుంది కష్టాలు, నాతో పాటు వాళ్ళు ఉన్నారు వాళ్ళకి రావటం లేదు, నాతో పాటు వీళ్ళు ఉన్నారు లేకపోతే ఇంకెవరెవరో ఉన్నారు వాళ్ళకి ఎవరికి కష్టాలు రావటం లేదు కానీ నాకు మాత్రమే కష్టం వస్తుంది అని ఒక జీవుడు అనుకుంటారు. కానీ భక్తుడు ఆలోచిస్తేది ఏంటి అని అంటే నేనేదో పాపం చేసే ఉంటాను. ఎందుకనంటే భగవద్గీత చదివిన వారు, కర్మ చక్రం గురించి తెలుసుకున్న వారు ఖచ్చితంగా వారైతే దీన్ని వాళ్ళు తిరస్కరించలేరు, దాన్ని కాదు అనేసి కొట్టిపడేయలేరు. భక్తులకు తెలుసు ఈ కర్మ చక్రం యొక్క ఫలితమే ఇది వారు అనుభవిస్తున్నది. కాబట్టి వారేమనుకుంటారనంటే వారి యొక్క కర్మ చక్ర ఫలితమే ఇప్పుడు వాళ్ళు అనుభవిస్తున్నారని. సంహవ్ వాళ్ళు చేసిన పాపాలకు పరిహారం అయిపోతుంది ఇప్పుడు. కాబట్టి మన పాపాలు ఎప్పుడైతే తగ్గిపోతుందో మనం హ్యాపీగా ఫీల్ అవ్వాలే కానీ బాధపడాల్సిన అవసరం లేదు. ఈ రకంగా పాపాల బ్యాలెన్స్ అనేది తగ్గిపోతుంది మనది ప్రీవియస్ కర్మలవి. కాబట్టి మనకి భగవంతుడు ఒక ఆపర్చునిటీ ఇస్తున్నారు పాపరహితం అయ్యేదానికి. సో ఈ రకంగా ఎవరైతే పూర్వ జన్మల్లో నుంచి నెక్స్ట్ ఈ జన్మలోని కూడా పాపాల నుంచి అన్నిటి నుంచి ఎవరైతే విముక్తులు అయి ఉంటారో అండ్ భక్తి యోగం ఎవరైతే ఈ రకంగా ఉంటారో అటువంటి వారికే భక్తి యోగం అనేది కూడా లభిస్తుంది అని అంటున్నారు. ఆ శ్లోకం ఎవరికి తెలుసు? ఏషాంతో అంతగత పాపం. హరే కృష్ణ. ఏషాంతో అంతగతం పాపం జనానాం పుణ్యకర్మ ఏ ద్వంద్వమపి భజంతే మాం దృఢవ్రత. సో ఈ రకంగా ఎవరైతే చేస్తారో వారు మాత్రమే దృఢ నిశ్చయంతో భగవంతుణ్ణి వారు కొలవగలరు. అందరూ కొలవలేరు భగవంతుణ్ణి. సో as fate and a sensible man can understand that this continues his material bondage in the three modes of nature. సో ఈ రకంగా ఎవరైతే కోరికల వలయంలో చిక్కుకుపోతూ ఉంటారో వారికి మాత్రమే మళ్ళీ మళ్ళీ జన్మ మృత్యు జరా వ్యాధి అనేది వస్తూ ఉంటుంది. ఇది ఒక నార్మల్ పర్సన్ కి అయితే తెలియదు. కానీ సో ఎవరైతే జ్ఞాన చక్షులు కలిగి ఉంటారో వారికి మాత్రం ఇది తెలుసుంటుంది. విమూఢ నాను పశ్యంతి పశ్యంతి జ్ఞాన చక్షుసహ. సో ఒక విమూఢులకి తెలియదు ఇది. వారు కర్మచక్రంలోని వారు చిక్కుకుపోతున్నారు. ఈ కోరికలు పెట్టుకున్న దాని వల్లే వారు కర్మచక్రంలో చిక్కుకుంటున్నారు. కర్మచక్రంలో చిక్కుకుంటే మళ్ళీ జన్మ మృత్యు జరా వ్యాధి. ఈ రకంగా మనం కోరికలు అనేదే పెట్టుకోకుండా భగవంతుడికి విడిచిపెట్టేస్తామనంటే భగవంతుడే చూసుకుంటారు. ఇప్పుడు పిల్లలు వెళ్ళి తల్లికి అడగాల్సిన అవసరం లేదు, అమ్మ నాకు ఆకలేస్తుంది అని. తల్లికి తెలుసు. సో చిన్న పిల్లలకి ఎప్పుడైతే తల్లి ఒడిలో ఉంటారో పిల్లలు అప్పుడు ఏడుస్తారు. దేనికోసం ఏడుస్తున్నారు అనేది బయట వాళ్ళకి తెలియదు, తల్లికి మాత్రమే అర్థమవుతుంది. లేదు ఇది ఆకలి వస్తున్నట్టున్నది పాపకి, పాలు దాయిపించండి అంటే కాదు ఇప్పుడు ఆకలి వల్ల కాదు ఏడుపు, నిద్ర వస్తుంది అని చెప్పని ఒక 2 సార్లు ఇలా ఊపేసరికి పడుకునేస్తారు పిల్లలు. తల్లికి ఎలా తెలుస్తుంది? తల్లికి పిల్లలకి ఉండే బంధమే అది. ఆ తల్లికి ఆ జ్ఞానం ఇంతకు ముందు లేని జ్ఞానం అప్పుడు సడన్ గా భగవంతుడు వల్ల వస్తుంది అనమాట. అలాంటిది ఆలోచించండి. సో అందరికంటే కూడా మనందరికీ కూడా అహం బీజ ప్రదా పిత అని చెప్పారు భగవంతుడు. సో మాతా ధాత పితామహ అని చెప్పారు. భగవంతుడే తల్లి, భగవంతుడే తండ్రి అండ్ తాత కూడా అతనే. మన తండ్రిని తల్లిని పుట్టించిన తండ్రి తల్లి కూడా అతనే, కాబట్టి తాత అని చెప్పారు. కాబట్టి ఈ రకంగా భగవంతుడు అందరినీ సృష్టించిన వారు, అతనికి తెలియదా మనకేం కావాలని? సపరేట్ గా కోరుకోవాల్సిన అవసరమే లేదు, భగవంతుడికి అన్ని తెలుసు. ది అన్కాన్షియస్ స్లీపింగ్ స్టేజ్ ఆఫ్ ద లివింగ్ ఎంటిటీ జస్ట్ ఆఫ్టర్ ది పార్షియల్ ఆర్ టోటల్ డిజల్యూషన్ ఆఫ్ ది క్రియేషన్ is wrongly accepted as the final stage of life by some less intelligent philosophers. After the dissolution of partial material body, a living entity remains unconscious for only a few months, and after the total dissolution of the material creation, he remains unconscious for many millions of years. But when the creation is again revived, he is awakened to his work by the Lord. The living entity is eternal
and wakeful state of his consciousness manifested by activities is his natural condition of life. He cannot stop acting while awake, and thus he acts according to his diverse desires. When his desires are trained in the transcendental service of the Lord, his life becomes perfect and he is promoted to the spiritual sky to enjoy eternal awakened life. సో మనం ఇప్పుడు చేస్తున్నది ఏంటి అని అంటే ఇక్కడ చెప్పారు, దస్ హి యాక్ట్స్ అకార్డింగ్ టు హిస్ డైవర్స్ డిజైర్స్. మనం యాక్షన్ చేస్తున్నాము. సో మనకేంటి అని అంటే ఇదంతా నాటకము. జగం అనేది ఒక నాటకం. దాంట్లోని మనము ఒక్కొక్క పాత్రని మనం పోషిస్తున్నాము. సో ఒక్కొక్క పాత్ర దేని వల్ల వస్తుంది మనకి అని అంటే మన కోరికల వల్ల. నాకు ఈ పాత్రను నేను వేయాలనుకుంటున్నాను అనే ఒక కోరిక మనలో వచ్చింది కాబట్టి మనం ఆ పాత్ర మనం పోషిస్తున్నాం. సో ఎవరి పాత్ర వారు పోషిస్తూ ఉంటారు. కానీ ఒకటి ఏంటి అని అంటే ఇక్కడ పార్షియల్ డిజల్యూషన్ అండ్ మనకి ఇంకోటి లాంగ్ టర్మ్ డిజల్యూషన్ అనేది కూడా ఉంటుంది అన్నమాట. సో ఎప్పుడైతే ఈ రకంగా 2 స్టేజ్లు జరుగుతూ ఉంటాయి, సో ఈ డిజల్యూషన్ అనేది జరిగినప్పుడు మనం నిద్రావస్థలో ఉంటాము. మనకి ప్రతిరోజు జరుగుతున్నది ఏంటి అని అంటే యాక్చువల్ లైఫ్ లో ఏది జరుగుతుంది అనే దానిదే మనకి ప్రతిరోజు మనకి భగవంతుడు ఒక దీంట్లోని మనకి ఒక సూక్ష్మ రూపంలోని మనకి శాంపుల్ రూపంలో చూపిస్తున్నారు. ప్రతిరోజు మనం రాత్రి పడుకుంటాము, మళ్ళీ తెల్లారు లేస్తాము. ఈ రకంగా పార్షియల్ డిజల్యూషన్ అనేది జరుగుతుంది. అండ్ ఇది కూడా లాంగ్ టర్మ్ డిజల్యూషన్ అనేది కూడా జరుగుతుంది. మనము ఎప్పుడైతే ఆ డిజల్యూషన్ అయిపోయినాక మళ్ళీ సృజన అనేది స్టార్ట్ అవుతుందో, ఆ సృజన జరిగినప్పుడు మనం మన కార్యకలాపాల్లో మళ్ళీ నిమగ్నం అయిపోతాం. ఆ పాత్ర పోషించడం స్టార్ట్ చేస్తాము. దేన్నైతే మనం పూర్వ జన్మలో మనం కోరుకున్నామో ఈ పాత్ర నేను పోషించాలనుకుంటున్నాను అనేది అది పూర్తి చేసుకునేదాన్ని మళ్ళీ జన్మం తీసుకోవాలి. హరే కృష్ణ. హరే కృష్ణ. శిరీష మాతాజీ మ్యూట్ చేసుకుంటారా మాతాజీ? హరే కృష్ణ. మ్యూట్ అవ్వట్లేదు ప్రభుజీ. సో ఈ రకంగా ప్రతి ఒక్కరు వారి వారి పాత్రని వాళ్ళు పోషిస్తున్నారు. సో ప్రతి ఒక్కరు వారి వారి పాత్రని వారు పోషిస్తున్నారు. సో అందుకోసమనే అన్నమాచార్యుల వారు కూడా దీన్ని ఒక అద్భుతమైన కీర్తన రూపంలోని రాశారు. నానాటి బ్రతుకు నాటకము ఆనక కన్నది కైవల్యము. నానాటి బ్రతుకు నాటకము నాటకము. సో ఈ రకంగా ప్రతి ఒక్కటి కూడా నాటకమే. ఈ జగన్నాటక సూత్రధారి ఎవరు అని అంటే కృష్ణుడు. వాటన్నిటికీ సూత్రధారి అతను, డైరెక్టర్. మనకి ఎవరికి ఏ రకమైన కోరికలు వచ్చిందో దానికి అనుగుణంగా మనకి క్యారెక్టర్ అనేది ఇస్తారు. కోరికలే ఎందుకు కోరుకోవడం, ఇదంతా క్యారెక్టర్స్ మాత్రమే. కానీ భగవంతుడు కూడా ఆయన కూడా ఒక ఆర్టిస్టే. కానీ అది భక్తులు మాత్రమే వారిని గుర్తుపట్టగలరు. సో ఇది కుంతీదేవి ప్రార్థనల్లో కూడా ఉన్నది, నటో నాట్యధరో యథ. సో భగవంతుడు కూడా ఆయన కూడా ఒక డైరెక్టర్. కాకపోతే మనల్ని ఈ బాధల నుంచి కష్టాల నుంచి తప్పించేదానికి భగవంతుడు కూడా ఒక రోల్ పోషిస్తారు. కానీ భక్తులు మాత్రమే అతన్ని గుర్తుపట్టగలరు. అభక్తులు మాత్రం భగవంతుణ్ణి మామూలుగా మనలాగానే శరీరం తీసుకున్నారు కదా అని వారిని గుర్తుపట్టలేరు. మనం ఇక్కడతోని మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో సత్యానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృందకి జయ. నమాచార్య శ్రీ హరిదాస్ ఠాకూర్ కి జయ. హరే
हरे कृष्ण प्रभु जी हरे कृष्ण प्रभु जी। दंडवत प्रणाम प्रभु जी हरे कृष्ण प्रभु जी धन्यवाद हरे कृष्ण प्रभु जी हरे कृष्ण हरे कृष्ण माता जी हरे कृष्ण माता जी लाइव आप माता जी हरे कृष्ण माता जी हरे कृष्ण माता